ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. ޕާމް ޓޯންސްގެ ލައިވް މިއުޒިކާ އެކީގަ އިފްހާމް އަދި ނަޒީހް ވަރަށް ހިތްގައިމު ދިވެހިން ވަރަށް ދަންނަ ލަވައެއް ތި ހުށަހަޅާލީ. ހިތްހަމަޖެހުން. ވަރަށް ވަރަށް ބޮޑަށް. ޔާ. ހިނގާބަ. ޖަޖުން ކީކޭތޯ ބުނަނީ ބަލާލަން. ދެ ކުދިން ރެޑީތަ ފޯ ޓުނައިޓް؟ ރެޑީ. ލައްބަ. ދެން އިފްހާމް އަޅެ ކިޔާލަދީބަ އިފްހާމް މިސާލަކަށް ނޭނގޭނެ މިތަނުން ކޮން ކުއްޖެއް ކަމެއް އެލިމިނޭޓް ވާނެ ދޯ؟ އެލިމިނޭޓް ވެއްޖެޔާ what will you do? ނެކްސްޓް ސްޓެޕްއަކީ ކޮބާ އިފްހާމްގެ؟ ވަރަށް ބަލާލަން ބޭނުންވޭ. އަނެއް މިއުޒިކަކާ ދުރަކަށް ނުދާނަން. މުބާރާތުން ވަކިވުން ވާނެ ވަރަށް ބޮޑު ލޮސްއަކަށް، ބަޓް ސްޓިލް ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީސްތައް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން މި ފީލްޑްގަ. އަދި ހަމަ މަސައްކަތް ވެސް ކުރާނެ އިރާދަކުރެއްވިޔާ. ދެން ވަރަށް ހެޕީވޭ ޓޮޕް 16އަށް ވެސް ރީޗް ވީމަ. ދެން އެންމެންގެ ސަޕޯޓް ދޯ. ދެން ވަރަށް ހެޕީ އެންމެން ހަމަ. ކީކޭ ބުނާނީ؟ ނޭނގެ ވާނެ ގޮތެއްވެސް. އެލިމިނޭޓް ވެއްޖެ. މި ބުނީ ދެން ކުރިއަށް ކޮބާ ޕްލޭންއަކީ؟ ކުރިއަށް ދެން މިއުޒިކެއް ހަމަ what he said. What he said. ކުރުކޮށްލީ ދޯ. ދެން ކީކޭތަ ބުނާނީ އަސްލު؟ މިހާ ދެން ޕަރފޯމަންސް އެއްޗެއް ބުނާނަން ދެންމެ. އެގޮތަށް ޕަރފޯމް ނުކުރައްޗޭ ދެން. ލައްބަ. ހަޑީކީ ނޫން އިނގޭ ކީލެ. ކީލެ ވަރަށް ރީތި. I love your dynamics ވަރަށް ރީތި. You have to improve އިނގޭ. ޑައިނަމިކްސްއަށް ވަރަށް ބޮޑަށް ވޯކް ކުރަންޖެހޭ. ކިޔާލަބަ ކުޑަކުޑަ ތަންކޮޅެއް. އަހަ ސަހަރޯ އެ ތަންކޮޅުގެ. އަހަ ސަހަރޯ ދަރުމައޭ. ބައެއް ފަހަރު ވަނީ، އަހަ ސަހަރޯ ދަރުމައޭ. You know, ޑައިނަމިކްސްއަށް ވޯކް ކޮށްލީމަ. ނޮއިސްއަކަށް ވެގެން ނުވާނެ ލަވަ ކިޔާއިރު. It has to be pleasant އަޑުއަހާލަން ދޯ. އެ ހަމަ ވަރކް ކޮށްލީމަ ވަރަށް އަވަހަށް ރަނގަޅުވާނެ ކަމެއް އެ ދޯ. އިފްހާމްގެ ޑައިނަމިކްސް، I love it. އިނގޭ. ދެން ދެ ކުދިން ވެސް ވަރަށް ލޯބި ޕަރފޯމަންސް. ދެން އެއްކަލަ ތިރިއަށް ބެލުން މަދުކޮށްލައްޗޭ އިނގޭ. އެގޮތް އެހެން ބުނަން މިވަނީ އަސްލު ތިރިއަށް ބަލަން. ދެން އިފްހާމް ވެސް އިނީ މި ކުދިން މާ އެކްޓިވް ދެން ޔޫ ބޯތް ދޯ. އަތަށް ޖަހާލަ، އަވަސް ކުރޭ، އަވަސް ކުރޭ. މާ ސަޅި ޕްރެޒެންޓޭޝަން މިކޮޅު. ޕްރެޒެންޓޭޝަން އަބަދު ހުރިހާ ކުދިން ވިސްނާތި އިނގޭ ނެކްސްޓް ޕަރފޯމަންސްތަކަށް އިނގޭ. ދެން ގުޑް ލަކްއޭ ބުނާނީ ދެ ކުދިންނަށް. ވަރަށް ރީތި ޕަރފޯމަންސް ތި، ވަރަށް އުފާވެއްޖެ. ދެން sometimes you win, sometimes you lose. ލޫޒް އެއްނު. You learn. Yes. މި ކޮމްޕިޓިޝަން ބައިވަރު އެއްޗިތަކެއް ދަސްވެގެން ތި ދަނީ ކުރިއަށް އިނގޭ. ލައްބަ. އިބެ. އިފްހާމް. ލައްބަ. އިފްހާމް ހީވަނީ އެއްކެ ކުޑަކޮށް ބިރުން ހުންނަހެން. އެ ކީއްވެތަ؟ ބިރުގަންނާނެ ދޯ ދެން ކޮންމެސް ވަރަކަށް. މިރޭގެ ގޮތުން. ލައިވް ޕަރފޯމް ކުރާއިރު އަނެއް އެއްގޮތަކަށް ވެސް އަނެއް ބިރުގަންނަ އެއްޗެއް ނޫން. އިނގޭ ލޭގެ ތެރެއަށް ވަދެވުނީމަ އެ ނިމުނީ ހަމަ. އޯކޭ. އިނގޭ ދެކުދިން ވެސް އަސްލު ރަނގަޅު. ހަމައެކަނި އެ ބައި ލެކުވަނީ. ދެކުދިންގެ ވެސް ފާހަގަކުރެވުނު. ނެކްސްޓް ޓައިމް ރަނގަޅުކޮށްލާން ދޯ އިރާދަކުރެއްވިޔާ. އިނގޭ އަބަދުވެސް އެބުނާހެން މި ކޮމްޕީޓް ކުރާ ކުދިން ދޯ މި އުޅެނީ އެއް ލެވެލެއްގަ ގާތްގަނޑަކަށް. ހަމަ ކަޓައިގެން ވެސް ހިނގާދާނެ. އެކަމަކު ވެސް ހޯޕް ދޫނުކޮށްލާތި އެއްވެސް ކުއްޖަކު އިނގޭ. ގުޑް ލަކް. ތެންކް ޔޫ. އައްމަޑޭ. ނަޒިއްކޮ. ލައްބަ. އިފްހާމް. ލައްބަ. ކުޑަ އެއްޗެއް ބުނެލަން ލަވަޔާ ދޭތެރޭ އިނގޭ. އިފްހާމް ހަމަ، you were good in singing. ހަމަ ލަވަ ކިޔާލެއް ރީތި. އެކަމް ޕަރފޯމިން އާޓިސްޓެއް ބޭނުންވަނީ އައިޑަލްއަށް ހަމަ ޕަރފޯމް ވެސް އެބަ ކުރަންޖެހޭ. ނަޒީހް، it goes, the same goes to you. ނަޒީހްގެ އިނދޭ ވަރަށް އަނެއް ތޭރަސޮޔާއަކަށް ވޯކްކޮށްގެން ރަނގަޅުކޮށްލަންޖެހޭ އެއްތަންކޮޅު. އިޑީ ބުނޭހެން ޑައިނަމިކް މައްސަލަ ވަރަށް ގިނަ އައިޑަލްގެ ހަމަ ޓޮޕް 16ގެ ތެރޭގަ ވަރަށް ގިނަ ކުދިންގެ ހަމަ ޑައިނަމިކްސް މައްސަލަ އުޅޭ. އޭގެ އިތުރުން އަހަރެން ފާހަގަކޮށްލަން ނަޒީހް ރަނގަޅުކޮށްލަންޖެހޭ ތަންކޮޅު. ނަޒީހް ރަނގަޅުކޮށްލަންވީ ނަޒީހްގެ ވިބްރާޓޯ. ކޮންޓްރޯލެއް ނީނދޭ. ހީ، އެ ތިންނަނީ ހީ، އެކި ޓެމްޕޯއަށް ވިބްރާޓޯ ވޭރީ ވަނީ ދޯ. އޯވަރޯލް މާކަ ބައިވަރު ވާހަކައެއް ދެއްކެން އަސްލު ނެތް. އެކަމަސް ރީތި ވަރަށް އުފާވެއްޖެ ލަވަ ކިޔާލަދިނީމަ. ތެންކް ޔޫ. އެންޖޯއި ކޮށްލެވިއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިފްހާމް، ނަޒީހް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.